안녕하세요, 레나피 김물사. 우몽구입니다. 드디어 날이 밝았습니다. 날이 밝았습니다. 시청자 대전을 펼치는 날이 밝았습니다. 맞습니다. 너무 기대하고 있었습니다. 오늘 이 시간을 그렇죠. 네. 미리 이제 공지 방송을 해드렸듯이 오늘 6시부터 시청자 대전을 하기로 했는데 맞습니다. 저희가 이제 친구 신청을 받기로 했잖아요. 네. 이미 여기 친선전 보시면 버튼이 반짝반짝 불이 들어오고 있어요. 얼마나 많은 분들이 지금 시간이 이제 5시 58분인데 한번 네. 빠르게 신청 목록 확인해보죠. 오. 꽤 많이 해주신 것 같아요. 하나, 둘, 셋, 세면서 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열, 열하나, 열둘, 열세, 열네, 열다, 열여, 열일곱, 열여덟, 아홉, 스물, 스물하나, 스물둘, 스물셋, 스물넷, 스물다, 스물여, 스물여덟, 스물아홉, 서른, 서른하나, 서른. 서른 많습니다. 32명. 굉장하네요. 일단 다 수락을 하죠, 하나씩. 좋습니다. 이제 진짜 감사하네요. 일단 저는 먼저 감사합니다. 감사합니다. 아. 저는 한 2명 신청했으면 어떡하지? 그렇죠. 이러면서 방송이 진행이 안 걱정했는데 될까봐 걱정했는데 일단 네. 수락을 빠르게 눌러주시죠. 수락 쭉쭉 눌러주세요. 빠르게. 수락. 와펜 청호. 노원에 네. 저희 동네에 이제 수락산이라는 여기서 어디 사서 하시는지. 공개가 되고 네. 노원구에 사신다는. 수락산 7호선 저 끝에 보면 수락산역이라고 있는데 이게 수락이 산더미처럼 쌓여 있어요. 그래서 수락산. 때려고치 한 번 더. 좋습니다. 하지만 죄송합니다. 6시 6시면 해줘야지. 일단 59분에 들어온 거라서 안 됩니다. 수락. 렛츠고. 자, 몇 번 덱으로 할까요? 1번, 2번, 3번, 4번. 수락 준비 완료하셨어요. 준비 완료하셨어요. 자, 저희는 첫 판은 깔끔하게 1번. 첫 판은 1번으로 한번. 1번. 그렇죠. 하지만 저희가 1번 덱이긴 하지만 장비는 아무것도 장비는 비어 있습니다. 오케이. 자, 빨리 렛츠고! 자, 이번 판은 누가 할까요? 강력하셨네요. 뭐 지겠어. 우리 세 마리인데. 이거 장난 아니에요. 물상킴. 일단은 저희가 머리를 맡아서 한번 해보겠습니다. 좋습니다. 첫 판은 왠지. 자, 인사 한번 하죠. 인사 한번 날려주세요. 반가워요. 안녕하세요. 성현지팔님 안녕하세요. 반가워요. 자. 자, 선택해 주시죠. 자, 입이 고르셨을 것 같아요. 그래요. 원래 처음에는 다 그렇죠. 비슷해요. 네. 맞아요. 일단은 소울을 모으시고 공통 진행을 하시고. 그렇죠. 그림자 스킬 먼저 날려주고. 아플 것 같은데? 뭐야? 뭐 들고 있는지부터 봐요, 스킬. 다이노 붐, 그림자 습격. 일단 장비가 좋은 걸 끼고 계셔. 맞아. 이거. 저희가 장비를 안 낀 게 크네요. 이거 맞으면 죽어요. 방어 써도 죽어요. 방어수 일단 때려야죠. 그렇죠. 이건 뭐 어쩔 수 무조건 없네요. 내야 돼요. 뭐 어쩔 수 없어요. 잘하시네요. 세! 잘하시니까 일단은 앙크마르크로 레벨이라도 높이고 올 걸 그랬어. 네, 일단 쏠. 이거 그냥 공격으로도 안 죽기 때문에 일단 방어 한 번. 방어를 왜 써? 소용돌이 하려고. 진짜. 오케이. 소용들이 다이노도 맞고. 막으면서 때리고 좋습니다. 어쩔 수 없어요. 이게 사실 딱 시작부터 이건 게임이 정해진 승부라서. 무슨 말씀입니까? 저는 이길 수 있을 것 같은데. 그럼. 이미 다 이렇게 망가뜨려 놓고 제가 해볼게요. 해봐요. 제가 해보겠습니다. 일단 저는 처음 세팅부터 저는 수비형으로 했을 것 같아요. 자, 일단 이모티콘 한번 날려. 아, 사람이 오케이. 바뀌었으니까. 반가워요. 접니다, 저. 이분 저거 들고. 맥스히트야. 되게 기분 좋. 원래 기분 좋게 해드리는 방송 아니겠습니까? 그렇죠. 네, 저희는 뭐 사랑합니다. 저희는 사실 오늘 베푸는 게 컨셉. 그렇죠. 저희가 뭐 그냥 막 이기고 이러면 또 기분 상하시잖아요. 그렇죠. 그럴 거라고 생각하고. 와. 대격변. 템을 안 끼니까 너무 약간 레벨도. 생각해 보니까 우리랑 이런 거를 해주시는 거에 대한 관심이 있는 분들은 기본적으로 이미 풀 세팅을 하고. 금물산 우봉구 너네는 막 이러면서 오신 것 같아요. 아주
일단 보니까 일단 오케이 오늘은 좋아요. 한 끼 식사도 안 된다. 잠시만요. 한번 일단 스킬 한번 볼게요. 봅시다. 예. 냉동엄니하고 난도질. 냉동엄니는 방금 썼잖아요. 그렇죠. 그러면 난도질을 난도질은 안 나오잖아요. 그럼 소울이야 여기서. 야, 저분 소울이야? 소울 모읍니다. 소울 뭐예요? 아 소울 모으십시오. 아 그럼 저도 소울 뭐예요? 왜냐면 우리는 일단 웃으세요. 아 비웃으셨어요. 비웃으셨어요. 화를 한번 내주십시오. 화. 화를 내주십시오. 어디서 저희는 고통 지금- 인내가 있잖아요. 고통 아 인내- 지금 쓰면 어떻게 안 죽는다고. 맞잖아요. 죄송합니다 여러분 고통인데. 잠시만요. 이거 따봉 회피 알려주십시오. 한번 하죠. 해피 한번 갈까요? 회피 한번 합시다. 여기 공격하실 게 뻔하기 때문에 아, 그렇죠. 회피 한번 좋습니다. 일단 괜찮아. 아 이분 일단은 잘하시는 걸로. 잘하시네요. 네. 아 이거 좋습니다. 박수. 성현 78님한테는 1패. 적어놓겠습니다. 성현 78님. 78님 1패. 훌륭하셨습니다. 누구시죠? 상대장이 친선전 매치를 취소하셨네요. 아마 굉장히 수락. 거미님이 또 친구 수락해 주십시오. 수락. 렛츠고 수락. 해주시고요. 좋습니다. 소리라고 버튼 한 번 더 눌러주시고. 또 친선전을 걸어주시는 분이 네, 기다리고 기다려보도록 있겠습니다. 하죠. 좋습니다. 지금 열심히 지금 막 기분 좋아서. 붉은 좀비. 붉은 좀비니. 무조건 1번 덱으로 가야 될 것 같아. 1번 덱으로 무조건 1번 덱. 레벨 하나만 올릴게요. 수명으로 갑시다. 수명. 오케이, 수명. 레벨 하나만 올릴게요. 레벨 하나만. 하나만 오케이. 만렙 찍읍시다. 좋습니다. 렛츠고. 만렙 가. 빨리 한번에 보여줘요. 오케이. 기다리고 계시는데. 이거 아무래도 이기긴 해야 될 것 같아 한 판. 한 판 이겨야죠. 이거 화내시는 거 아니야 나중에 방송? 아이! 취소하고 막 빨리 하라고 지금. 이거 봐. 이거 봐. 이거 잘못됐어. 다 올리고 와야 되네. 와 대박이다 이거. 이번에 시작부터 화를 내겠습니다. 오케이. 너 레벨 뭐야 이거? 제가 볼 때 네. 이거 회피입니다. 회피. 회피. 아하! 따봉 날려줘. 따봉 감사합니다. 따봉. 또 훌륭하십니다. 따봉. 우리 디노가 날려주는 두 따봉. 좋습니다. 방금 연속할 킥이었죠. 난도질 연속할 아니었죠. 때. 난소리. 그러면 이분은 소울 한 번 더 모을 거란 말이야. 그래요? 그렇죠. 소울을 모을 거. 소울을 모을 거니까 우리는 소울 모아야죠. 그렇죠. 소울 모아야죠. 카운터. 이거야. 이거야. 좋아요. 맞아. 이제 소울 모으실 거고. 화염 융화탄 날려. 그렇죠. 여기서 화염 융화탄으로 체력 회복하고. 그렇죠. 빨리. 역시 이게 그 짬에서 나오는 바이브. 네. 잘하세요. 다들. 잘하시네. 굉장히 잘하시는 분들이 들어오셨어요. 훌륭합니다. 일단 소울 모아야 되고. 이러면 이제 난도질이 나오고. 일단 방어해야 돼. 방어 한번 방어 해봅시다. 가자. 방어 갑시다. 방어 한번. 그러면 방어 한번. 우리는 한 방어다. 번 더. 이거 나올 줄 알았어요. 이해하겠습니다. 4히트. 그러면 여기서 굉장히 용암 부름 한번 뭐 방어 쓰실까? 소울 모을까? 제가 봤을 때는 제가 볼 땐 방어입니다. 그래서 강공격으로 뚫겠습니다. 좋습니다. 저도 그거. 괜찮아요. 895면은 그렇죠. 용암 부름으로 여기서 최선의 이득을 보는 방법. 소울을 모으고 회피를 하는 거죠. 회피를 하고 어차피 주고 이게 실력이 있으면 그렇게 플레이를 하게 된단 말이죠. 여기에서 아마 때리시고 싶을 그렇죠. 거예요. 때리고 싶. 밸런스를 갖고 오셨네. 밸런스였네요. 그러면 화염이 왔다 써서 일단 회복합시다. 그렇죠. 회복합시다. 회복. 도시. 잠깐만. 이러면 굉장히 어려워진다. 훌륭하십니다. 훌륭하십니다. 좋다봐. 좋아요. 본인도 인정한대요. 좋다봐. 잘하시네요. 그 공격 강력한 거를 우리가 회피를 하는 걸 보여줬기 때문에 안 쓸 거란 말이죠. 맞죠, 그렇죠. 그래서 우린 여기서 역발상으로 공격을 해서 회피를 만들 수 있게. 그렇죠. 훌륭합니다. 그렇죠. 이제 쓰신다고. 쓰신다고요. 여기서 이제 회피를 해주는 거. 한 번 더 꽈서. 대단하시네. 따봉 한 번. 이거 일단 무조건 막아야 돼요. 이건 막아야 막아야 됩니다. 이거 어쩔 수 막아야 돼. 으깨기 나오니까. 으깨기 나오기 때문에 이거 막아야 돼. 네, 막아야 됩니다. 제가 볼 때는 독숨결 한 번 더 나옵니다. 저도 그럴 것 같아요. 이분도 잘하세요, 붉은 좀비님. 뭐야. 다 실력자들이 너무 많아. 이거 완전 다 실력. 레전 다이노 완전 고인물 게임.
아이 뭐 고인물들만 가득해. 왜 이렇게 잘하셔요 다들? 아 되게 잘하시는데? 아하 좋지 않아요 좋지 않아요. 붉은 좀비님 잘하십니다. 굉장히 잘하십니다. 인정. 빠시 카운터. 인정하겠습니다. 자, 좋습니다. 그래도 최대한 뭐 이것저것 해보죠. 네 좋습니다. 저는 한 번 더 먹어요. 어우 멋집니다. 빨리 주셔야 여기서는 이제 진짜 쓴다고. 그렇죠. 아하! 저희는 이길 생각 그런 명언이 있어요. 게임은 이기려고 하는 게 아니다. 그럼. 상대방을 화나게 하려고 한다. 이런 명언이 있기 때문에. 그럼 대기표 날려주셔야 되고요. 방어를 적절하게 쓰시네. 잘 쓰세요 보니까. 네, 잘하시는 확실히 분이고, 잘하시는 분입니다. 확실히 잘하시는 네, 분이고. 확실히 잘하시는 분이고 일단은 키우는 걸로 봐서는 그렇죠. 뭐 50레벨이고 이거 1레벨이라서 상대가 안 돼요. 네. 사실상 포기다. 무슨 말씀이세요? 왜 이렇게 굉장히 빠른 폭이 이거 으깨기를 우리가 회피할 거를 생각해서 안 쓰실 것 같아요. 안 쓰실 거예요. 우리도 소울 모아야 돼요. 괜찮습니다. 이 패턴이 굉장히 훌륭합니다. 어려워요. 훌륭하시고 여기서 공격으로 죽일 수 있다고 판단할 거기 때문에 회피. 그렇죠. 이건 뭐 그렇습니다. 이건 네. 당연한 거고. 요러면 이제 바로 방어 아니면은 그거니까 저희는 일단은 여러분 소울 모아서 강공격 각이고 여기서 소울 모으고 그렇죠. 별거 아니죠. 그러면 이게- 여기서 방어 한 번 더 하죠. 뭐 이 정도면 이 나쁘지 않아요. 정도면 괜찮아요. 이제 네. 강공격이나 뭐 이런 걸 쓰실 강공격 거기 때문에 쓰실 건데 공격 한번 보죠. 뭐 어느 정도 되는지. 죽어요. 죽네요. 이건 고통 있네. 고통 있네. 아하 이분 잘하세요. 이분 방송에 오래 나오고 싶어가지고 그런 방송 거 분량 봐. 챙기려고 정의의 응징을 날려야겠다. 대격병 죽어! 죽어! 너무 강력해. 축하드립니다. K 붉은 좀비님 우정 포인트 100점 축하드립니다. 기로 네. K 붉은 좀비. 며칠 취소하셨어요. 엄청 많은 분들이 지금 아마 신청. 재영님. 어떻게 이거 하죠? 일단 수락해야죠. 수락 일단 네, 해야 수락해야 되고요. 이건 어쩔 수 없습니다. 네, 재영님. 자, 일단 빨리 바르게 준비해서 제 생각 하나씩 레벨로 가보자. 하나씩 좋아요. 하나씩. 좋습니다. 앙크마르크 레벨 50 준비 완료. 이번에 이거 봐. 이거 잘못됐어. 이거 다 고인물이야. 제가 한번 이번 판 해보겠습니다. 좋습니다. 이번 판은 제가 한번 레시피를 해주십시오. 해주시고. 저 뒤에 좋습니다. 빠져 있겠습니다. 저 한 마디도 안 하겠습니다. 네, 좋습니다. 자, 일단 이분 인사. 너무 한번 울어줘 이거. 지금 너무 저한테- 강하신 분들이 많아요. 아팠어요. 이거는 패턴이 바뀌었기 때문에 회피가 아닙니다. 참 봐야죠. 일단 봐야죠. 으깨기 천둥순결. 이거 회피. 이거 회피죠. 그렇죠. 딱 봐도 회피입니다. 심지어 끌어오르는 화내세요. 화내고 계십니다. 이런 전 기뻐져요. 제가 아까 말했죠. 게임은 이기려고 하는 게 아니라 상대방을 화나게 하려고 하는. 재영님 이미 화를 냈기 때문에 우리는 게임을 즐기고 있는 즐기고 있다. 이미 우리가 이겼다. 승패에서는 졌을지 모르지만 어차피 우린 이겼. 게임은 졌지만 우린 이겼다. 그런 건가요? 전 여기서 쏘 한번 먹고. 훌륭합니다. 요 정도면 아주 훌륭한 거고요. 화염님 같은 방어를 잘 쓰는 사람들이 고인물이에요. 그렇죠. 잘하시는 분들이에요. 회피도 잘 쓰시는 분들도 많고 요즘. 네. 여기서는 그냥 아무 말도 뒤에 누워 있겠습니다. 아닙니다. 그러면 또 방송이 재미없어지니까 저는 여기서 강공격 갑시다. 제가 봤을 때 이거 회피를 당했기 때문에 안 쓰셔. 천둥순결 쓰셔. 아니야. 천둥순결 쓰셔. 봐봐. 내가 말했잖아. 이제 쓴다고. 여기서 방어 쓰면 되지. 밥도 있는데 뭐. 막아주시고요. 아니 이게 회피를 한번 당했기 때문에 네. 그 트라우마가 머릿속에 남아있어가지고. 방어 되게 잘 쓰시는데요? 이분 뭐죠? 공격형인데? 아니 그러니까 우리도 패턴을 파해당한 거야. 소울 모으고 공격 쓰니까 방어해야 된다. 그런 건가요? 그렇죠. 강공격! 아니요. 죽진 않나? 죽진 않는 건 아니에요. 죽진 않아. 네, 여기서 죽입시다. 여기서 죽일까요? 강공격. 죽습니다. 죽을까요? 죽습니다. 일단 갑시다. 빵! 호시! 아하! 있잖아. 하지만 우리는 공격이 없어. 소울 모으고 회피하고 공격해야지. 그건 아는데. 저도 알죠. 그건 아는데 아마 이분이 이제 공격하실 거. 좋습니다. 훌륭합니다. 네. 이분도 아마 공격형이었는데 공격이 없을 것 같진 않았는데. 네, 아마 판단을 여러 가지 하셨던 것 같아요. 다시 한번 새로운 아이 나왔으니까 안녕. 네, 우리 샤키노 나왔으니까. 네, 좋습니다. 빠진 거죠. 자, 재영님 요번 가지고 있는 스킬 암호검리
그림자 습격. 아 왠지 안 쓰실 것 같아요. 아하 역시. 아 좋습니다. 딱 느낌이 왔습니다. 느낌이 왔고요. 제가 봤을 때 요번에도 여기서 소울 아이스샷 날려서 소울을 뺐죠. 아 그런가요? 아 좋습니다. 아, 오! 상대방의 이 흐름을 빼서 그렇죠. 이게 꼬인다고요. 어떻게 된 거지? 어떻게 해야 될까? 어? 쓸까? 말까? 되게 고민하고 계실 거예요. 요럴 때 회피 날려주는 거예요. 아하! 요럴 때 회피. 상대방은 화가 나고 있다. 그렇죠. 게임은 화나게 하려고 하는 거다. 우리는 이겼다. 아 즐겁습니다. 즐겁다. 즐겁다. 재영이님 아니, 게임을 즐겨주시기 바랍니다. 게임은 화나게 하려는 게 아닙니다. 서로 즐기기 위해서 하는 거예요. 무슨 말씀이세요? 시간. 죄송해요. 네, 제가 시간 서울 좋아해요. 자, 좋습니다. 아마 공격하실 것 같아요. 괜찮습니다. 제가 볼 때 여기서 회피를 당했기 때문에 안 쓰실 거예요. 안 쓰실 거니까. 빌릴 때 소용돌이 확 날려버린 거예요. 왜? 왜냐면 오히려 좋아요. 소용돌이는 소용돌이가 방어 공격이기 방어 때문에. 공격이기 아 때문에. 훌륭합니다. 맞습니다. 소용돌이는 맞고 치는 지금 강력한 당황하셨어. 공격. 그렇죠. 원래 근데 다른 분 그 앞전적을 모르시기 때문에 되게 잘한다 오봉구 김물산. 맞아 우리 이미 2패를 하고 왔고 승리에 굶주려 있고 그렇죠. 그 대상이 지금 재영님입니다. 왠지 이번에 쓰실 것 같아요. 용암부름. 용암부름. 왜냐면 회피를 방금 썼는데 회피 당했는데 아예 또 쓴다? 있을 것 같아요. 봐봐요. 안 쓰잖아. 어차피 깨말못이네. 어차피 제가 봤을 때 여기서 소울을 모으실 거고, 그죠? 소울 모으실 거예요. 여기에서 이제 쓰겠다. 자기는 쓰겠다. 그렇죠. 그렇죠. 역시 여기서 막아줘야죠. 막아주고. 막아주고 저희는 그럼 여기서 어떻게 할 거냐? 저 한 번 더 모으고 여기서 아니야. 여기서 아이스샷으로 상대방 소울을 모아가지고 만약 방어하잖아요. 그러면 다시 1 된다고. 할 게 없다고. 그런가요? 그렇죠. 근데 그래도 하나 모으면 다음 턴에 강공격해서 한 대 더 때릴 수 있는데 심지어. 그럼 알아서 하세요. 네, 그럼 제 마음대로 하겠습니다. 소울 모으고요. 아니 이러면 상대방이 날 죽이잖아. 그러네. 죽잖아. 우리가 하도 회피를 하니까 회피를 해야 된다는 걸 느끼신 것 같아요. 아마 그렇습니다. 여기서 공격하시려고 하겠죠? 그럼 저 어쩔 수 없이 이렇게 해야 돼요. 물삭힘이 그래도 자, 우리 고통인내로 상대방을 한 번 더 화나게 해보죠. 좋습니다. 그게 목표입니다. 우리 컨셉. 그렇죠. 고통인내로 상대방을 약올린다. 본격 약올림 방송인가요? 그렇습니다. 저는 그런 거 원치 않습니다. 이거 우리가 방어 쓸 거라고 생각해서 소울을 모으지 않을까. 그런 생각이 듭니다. 그래요? 맞아요. 그렇죠. 그러면 여기서 한번 회피가 하나 더 있잖아요. 네, 그렇기 그렇죠. 때문에 회피를 해도 돼요. 그죠. 어차피 거라고 생각했고 이제 여기서 이겨서 회피다. 또 우리 또 회피가 있지요. 따봉 한번 날려줍시다. 그렇죠. 따봉. 이게 따봉. 바로 투회피. 여러분 방어형이 아주 꿀잼. 이런 꿀잼이 있죠. 근데 할 게 없어요. 어쩔 수 없어요. 맞아야 돼요 이거. 이거 회복당하겠네. 어쩔 수 없어요. 개 아파. 멍멍이 아파요. 이거 자 공격당하면 죽잖아요. 그렇죠. 공격당하면 죽는단 말이야. 고통인내로 버팁시다. 거기까지 생각 안 하신 것 같아요. 이겼다. 어차피 이겼다. 즐겨라. 즐기고 계세요. 인사 가라. 잘 가라. 안녕. 재영이님. 저희 3패. 막 축하드립니다. 일단 수락 한번 눌러요. 산토리 1호님. 네, 좋습니다. 수락. 청호님. 자, 이번에 글라디오르까지 레벨 50 갑니다. 자, 비브레 하시나요? 말아서 한 판 더 넘겨드리겠습니다. 좋습니다. 아니면 우봉구와 김물산이 합쳤기 때문에 밸런스. 중간이다. 그렇죠. 그렇죠. 뭐야. 플랑케가 둘이야. 무서우신 분들 많아요. 무서우신 분들. 굉장합니다, 진짜. 약간 좀 당황스럽습니다. 그래도 저희 이제 다 레벨 50짜리 5성 3마리 신호등을 가지고 왔기 때문에 신호등의 위력 한번 보여주십시오. 좋습니다. 신호등으로 4명 밸런스라서 지금 회피를 못 맞네. 일단 이거 한번 치고. 이분. 뭐야. 우봉구 김물산 호구네? 무슨? 그렇게 좋지 않습니다. 좋지 않네. 좋지 않아요. 호구 나쁘게 욕 아닌데. 욕은 아니더라도 좋지 않아요. 그래서 저는 호구가 아님을 증명하기 위해 호구 좋지 않다니까요. 잘 피합니다. 비웃음. 이건 누가 날린 거다? 김물산이 날린 거다. 물산이. 진짜. 그렇죠. 뭐야?
왜? 뭐야? 깜짝 놀랐어. 아, 이 정도면 이제 훌륭하네요. 화염엄니가 나올 시기인데 저희가 회피를 주입을 시켜놨기 때문에 네. 안 쓰십니다. 아, 그렇죠. 그럼 여기서 소울이에요. 그렇죠. 그러면 여기서 공격을 이제 한 번 더 하실 거란 말이죠. 그렇죠. 이때 이때 화염융합탄 화염융합탄. 왜냐면 맞아서 체력이 달 거고 그거를 회복하기 위해서 그렇죠. 화염융합탄을 쓴다. 역시 완벽합니다. 뚜시. 근데 확실히 체력 회복. 제가 이걸 하면서 느끼는 거지만 장비의 중요성이 여기서 또 드러나는 거예요. 아 그렇습니다. 네. 장비가 굉장히 저희가 5성 50레벨로 신호등을 맞췄지만 장비가 없으니까 거의 비슷해요. 이게- 심지어 에너지 HP는 코스타리스보다 큽니다. 지금 플랑케가 이게 지금 철상고가 돌아왔느냐 안 돌아왔느냐의 차이인데 돌아왔어요. 제가 봤을 땐 돌아왔고 쓰실 것 같아요 안 쓰실 것 같아요? 회피를 주입을 시켜놨잖아요. 지금은 쓰십니다. 왜냐면 자기가 에너지가 적기 때문에. 그럼 가드 아니. 아 가드. 가드 강공격인데? 강공격. 아 그러니까 때린다는 얘기죠. 제가 얘기하는 건. 아 뭐야? 철상고. 뭐냐고? 말 바꿈치. 아 이기는 건데 때리려고 그랬는데 알겠습니다. 자 빨리 가보시죠. 닉네임 바꿔. 이거 개못함. 자 이번에는 화염구와 용암 숨결을 가지신 얼마나 못한다고 생각? 이 뭐야 이 사람들 엄청 못하는데 방송에서 잘하는 척하고 있었던 거였어. 그렇게 하고 있었을 거 아니야. 확 기침이 나오고 이거 네. 마른 기침이 납니다. 회피를 쓸 거라고 생각할까요? 그래서 소울 한 번 더 모으지 않을까? 제 생각 이번에 쓰실 것 같아요. 나는 카운터야. 쓰신다니까요. 그래서 카운터 쓰는 거야. 막 꽂힌다. 막 꽂힌다. 뚜시 그렇죠. 740명. 카운터를 또 맞으면 소울이 타죠. 차잖아요. 네, 그렇죠. 그렇죠. 이제 강공격을 쓰실 것 같아 또. 강공격? 그렇게 그냥 무작위로 한번 일단 공격하실까? 톡 안 하시겠네. 화염구 쓰셔. 이제 화염구. 회피야. 와. 됐습니다. 한번 날려주세요. 기쁨의 또 비웃음. 기쁨을 표시해 주시면 안 돼요? 웃겨. 죄송합니다. 이게 그 청우님을 비웃는 게 아니고. 네. 이게. 왜 또 갑자기 캐릭터 바꿔가세요? 캐릭터. 알았어. 한 번 더. 아이 소울을 빼앗어. 빼앗어. 소울이 없어. 이 정도 훌륭합니다. 잘하시네요. 잘하시네요. 대부분 잘하시는 것 같아요. 그래서 아마 그래서 공격을 쓰시겠죠? 한 대 톡 치고 끝내겠습니다. 네. 일단 공격해야 돼요. 이건. 강공격을 하실 거고. 네, 그렇죠. 그냥 어쩔 수 어쩔 수 한대 없습니다. 톡 치고 끝냅시다. 좋습니다. 이러면 무조건 공격하실 거예요. 무조건 공격입니다. 이거. 무조건. 뭐 어쩔 수 없어. 어쩔 수 없어요. 저희 강공격 치시려고 할 거예요 아마. 공격으로. 소울 하나를 아끼시는 적절한 판단입니다 이거. 이게 사실 우리 네 마리 들어가 들렸는데 저희는 이제 약간 좀 해자. 그래서 착하게 방송을 플레이를 해드려야 되죠. 그렇죠. 자, 착한 공격. 뚜시. 이 회피가 주입이 돼 있어. 그래서 또 회피 쓸 것 같아 무서워서. 하지만 요럴 때 이제 또 카운터 한번 써줘요. 공격 쓰실 것 같으세요? 아니요 그게 아니고 방어. 가시꼬리. 가시꼬리 뭐 간지러워. 아프진 않았습니다. 간지러워. 근데 이분 굉장히 묵묵하게 하세요. 그렇습니다. 이모티콘 안 날리신 거 한 번도 안 날리신 것 같아요. 한 번 날렸나요? 훌륭합니다. 묵묵하게 지금 레전다이를. 묵묵하게. 청호 10304번님 여기서 묵묵하게. 회피를 할 걸 생각해서 네. 소울을 모을 것 같지만 어차피 끝날 것 같기 때문에 공격을 할 고통이네. 거란 말이죠. 그렇죠. 고통 있네. 고통 있습니다. 고통 있네. 그러면 상대방은 소울이 없고 안녕을 안녕을 날리셨지만 안녕 아니었어요. 우리가 날리겠습니다. 안녕. 근데 이게 방어를 쓰면은 괜찮아요. 가능합니다. 그래서 이건 카운터로 쳐야 돼요. 어쩔 수 없어요. 좋습니다. 이거는 우리가 인사를 날립시다. 방어 쓰면은 공격 치면 안 죽고. 소울. 어쨌든 죽었다. 네, 좋습니다. 네 번째 공략 우리 코스타리스 만났으니까. 만났으니까 네, 좋습니다. 이건 우리가 이긴 거다. 솔직히 3대3이라고 치고 우리가 이긴 거잖아. 정신승리. 우리가 이겼어. 정신승리. 우리가 이겼어. 자, 푸시. 자. 안녕 날려주시죠. 안녕. 훌륭하십니다. 청호 10304님. 청호 기록해 놓겠습니다. 네, 청호 10304님. 확인 눌러주시죠. 확인 누르고요. 막게임이 될 것 같아요, 막게임이. 그렇죠. 막게임이 되지 않을까 싶은데 싶어요. 신청 목록에 또 라프 오너님. 비범인.
이범희님. 안녕하십니까. 수병으로 가죠. 그죠. 아무래도 수비가 좀 더 그 네. 상대방을 화나게 하기 쉬운 스타일이에요. 저희는 게임에서 이기다기보다는 저희 아니에요. 저는 여러분과 즐기고 싶습니다. 왜 저를 몰아가세요? 이상하네. 뭐야 이거 다 진짜 와, 근데 진짜 다들 잘하시는 분들만 들어왔다. 너무하잖아. 저희가 아까 전에 보여드렸죠. 초보분들 때문에 이미 세팅을 다 해놨는데 삼성 이게 주니어 막 끝나기 이런 게 전에 있었는데. 세팅해놓은 걸 한번 보여드려야겠어. 그렇죠. 보여드릴게요. 이게 회피가 아직 주입이 안 돼 있잖아요. 그렇죠. 그래서 인사 한번 날리고 회피를 날리고. 심지어 똑같아. 와, 생각하는 게 비범하셔. 똑같아. 비범인. 이게 비범하다. 회피가 빠졌다. 그렇지. 너는 이제 회피 못한다. 화염구 각이다. 철상구는 어떻게 해요? 화염구 각이다. 이거 회피다. 오빠 화영민은 철상구는 못했어 지금. 이제 나와요 방금. 봐봐봐. 한 대 때릴게요. 화영구잖아. 화염구잖아. 한 번 더 꼬시면 우리 비범하신 비범이. 힘들어. 이게 레전다이노가 쉬운 게임이 아니에요. 굉장히 어려워요. 아. 심리전 싸움의 게임이기 때문에. 이제 철상구 나오는데 나는 막을 게 없고 근데 쳐야겠다. 좋아요. 어쩔 수 없어요. 죽어. 잘하십니다. 이거 도와주십시오. 자, 두 번째 도와주겠습니다. 앙크마르크 제가 렛츠고. 제가 제 목표는 플랑크에 깨고 그 다음에 아니면 일단 제가 가볼게요. 일단 가볼게요. 알겠습니다. 목표 굳이 제한 안 하겠습니다. 자, 뚜따봉 날려주시고요. 자, 여기에서 전투 소울 한번 또 먹고. 좋습니다. 이렇게 가는 거예요. 이렇게 공격한다고 톡. 아마 방어나 뭐 요즘도 쓰실 거예요. 공격 네, 톡톡. 저는 이제 톡톡톡으로 갑니다. 톡톡톡. 톡톡 전술이 은근히 괜찮아요. 괜찮습니다. 여기에서 아마 화염코 쓰시고 싶을 거예요. 왜냐면 큰 거가 나와서 한 방에 끝날 걸 예측하고 딱! 역시! 역시! 이렇게 나오실 것 같았어요. 놀라셨죠? 크크크크 기분 좋게 한번 날려드리고. 왜 비웃으세요? 비웃음 아니에요. 비웃음 아니에요. 내가 잘해준 기쁨의 웃음. 이렇게 웃음 거야? 소용돌이 날려주세요. 소용돌이 아니 톡톡 전술. 저 회원들이 오케이. 잡았고요. 요건 잡았고. 왠지 바로 쓸릴 거예요. 그렇죠. 역시. 이건 뭐. 이게 조급하면은 그렇죠. 큰 기술 쓸 수밖에 하면 없어. 어쩔 수가 없어요. 아마 비버님님 굉장히 놀라실 거예요. 뭐지? 아까 전에 굉장히 못했는데 지금 왜 이렇게 갑자기 잘해지는 거지? 아마 굉장히 나한테만 잘하지? 뭐지? 이상하다. 이렇게 생각하실 거예요. 자기 과신가? 무슨 말씀이세요? 앞에 콘센스 굉장히 이게 못했는데. 회피를 확실하게 주입시켜놨단 말이죠. 그렇죠. 아마 지금 안 그럼 쓰실 지금 거예요. 공격을 해서 회피를 확보를 해놔야 돼요. 그렇다. 그렇죠. 공격 안 하십니다. 이제 회피를 당했기 때문에. 이분은 얘쪽 같은 사람이야. 일관성이 있어. 굉장히. 대단하세요. 굉장한 일관성을 가지고 플레이하는. 이런 것도 중요합니다. 이게 그렇죠. 상대방의 패턴에 흔들리지 않고 나는 내 갈 길 간다. 이런 게 오히려 또 이제 먹어주는 스타일입니다. 그렇죠. 요새 같은 이게 막 굉장히 주변에서 저 해도 돼요? 왠지 강공격 쓰실 것 같은데. 보겠습니다. 오호! 요때 아이스샷. 이게 우리도 그 생각을 해야 돼요. 상대방도 잘하는 사람이야. 그렇죠. 상대방도 회피를 한다. 굉장히 지금 눈물을 흘리고 계세요. 울고 계십니다. 눈물이 차올라. 이제 마음이 급하시기 때문에 강공격 한 대 때리고 싶으실 것 같아요. 그렇죠? 요때 한번 이렇게 날려주면 됩니다. 자, 여러분들. 화를 내고 계십니다. 아까 제가 뭐라 그랬죠? 상대방을 화나게 하려고 하는 거다, 게임은. 이거는 우리가 목표를 달성한 거예요. 그런 건가요? 그렇습니다. 강공격을 해야 되겠네요. 왠지 여기서 이제 4수. 강공격 잠깐만. 안 어쩔 죽을 수 것 없어요. 같은데? 괜찮아요. 죽을 거야, 죽어요. 제가 봤을 때 죽어요. 안 죽잖아. 안 죽었네요. 야, 게임 말 보시네. 괜찮아요. 흑별 죽지 않습니다. 저도 죽지 않아요. 저도 죽지 않기 때문에. 저도 죽지 않기 때문에. 이거 무슨. 근데 내가 이거 죽어. 방어 쓰면 안 돼. 방어 쓰면 안 돼. 소울 방어 쓰면 안 써서 소용돌이 써서 잡아야 돼. 맞습니다. 이거는 어떻게 잡아야 돼. 잡아야 돼요. 그렇죠. 이건 어쩔 수 없습니다. 도시! 당신이 회피를 아까 방어를 쓰는 바람에 이렇게 꼬인. 여러분들 보십시오. 제가 지금 몇 마리 잡았습니까? 아까 전에 요만큼밖에 안 달았었던
렛츠고에 티라노까지. 자, 두 마리 잡고 렛츠고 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 렛츠고. 자, 일단 스킬 보죠. 근데 아 맞아, 스킬 봐야죠. 자연의 힘과 고통의 인내를 들고 계시기 때문에 소울을 모을 거예요. 이번 소울 모아야 돼요. 그러니까 심지어 생존 본능 들고 있어. 제가 제일 싫어하는 말씀드렸죠. 회피를 주입시켜놨기 때문에 지금 큰 개수가 많습니다. 그렇죠. 이분 대쪽 같잖아요. 비번 하세요, 비범이. 무슨 말씀이세요? 대쪽 같은 사람입니다. 대쪽 같은 사람이에요, 이분은. 닉네임 변경. 아니, 비범인 비범. 아니야. 아니, 대쪽인. 비범. 아니. 대쪽인. 비범 하세요. 대단하십니다. 일단 날려드리고요. 역편을 일단 날려드리고. 이건 어쩔 수 없으니까. 일단 대회편 날려야 돼요. 일단 날리고. 굉장히 인상 깊으신 분이에요. 기록해놓겠습니다. 비범이님 1승. 대단하십니다. 이길 자신 없죠? 기록해놔도 되죠? 비범이님 왠지, 1승. 좋습니다. 역전 가능인가요? 뭐. 1패라고 기록해도 되나요? 화내고 계세요. 지금. 이거는 사실 화내면 우리가 다 이긴 걸로 해야 돼. 그래요? 이거 원래 일단 내 말이니까. 그런 데다가 이거는 제가 말씀드렸듯이 상대방을 화나게 하면 이긴 거예요. 기억해드립시오. 게임은 상대방을 화나게 하려고 합니다. 무슨 말씀입니까? 아닙니다. 여러분들, 게임은 즐기기 위해서 하는 거죠? 좋습니다. 상대방을 화나게 하십시오. 그렇지 않아요, 여러분들? 즐기십시오. 아니야, 뭐해. 수호를 모은 다음에 보통 인내를 써서 버텼어야지. 아닙니다. 이거 이렇게 되잖아요. 제가 이거 어떻게 해요? 강공격 하는 거 아니에요? 보통 인내가 보통 인내 각입니다. 요건 보통 인내 각이에요. 아마 강공격 쓰실 거 카운터. 어쨌든 제가 이겼습니다. 좋습니다. 어쨌든 이거 사실 3마리 잡았으면 우리가 이긴 건데 맞아요. 그래도 우리는 그래도 뭐 착하니까. 그렇죠. 아마 소울 모으시고 연속 팔기기 하고 약속 거예요. 약속 하실 때 하시길 하실 거예요. 자, 어쩔 수 없었습니다. 축하드립니다. 비범이님 멋지십니다. 와우. 오늘 5게임을 진행했는데 네, 도윤. 죄송합니다. 죄송합니다. 약속했던 시간이 못 지나버려. 거부할 수밖에 없어요. 죄송해요. 낙스 장난이고. 닉스 장난님. 너무 죄송해요. 도윤 친구님 죄송해요. 죄송해요. 로캄님도 죄송해요. 그냥 여기서 거부하지 말고 여기서 기분 나쁘시니까. 그렇죠. 네, 기분 나쁘시니까 여기서 이렇게 네. 자동 40초 지나면 자동으로 바꿔야 됩니다. 너무 죄송해요. 너무 죄송합니다. 죄송합니다. 저희도 좀 더 많이 하고 싶지만 시간 관계상 저희가 함께하지 못한다는 점 너무 죄송하게 생각하고. 그래도 많은 분들이 관심을 가져주시고 직접 플레이를 해주시려고 네. 참여를 해주셔서 감사! 한 번 더 감사 인사. 감사합니다. 너무 감사합니다. 저희 걱정했는데. 오늘 총 5게임 진행했고 5분 네. 모두 승리를 하셨기 때문에 약속대로 닉네임이 성현78님, 그리죠? K붉은좀비님, 재영리님, 청호10304님, 비범이님에게 모두 약속했던 잼스톤 500개를 끝나고 바로 우편으로 쏴드리도록 하겠습니다. 오늘 너무 즐거웠습니다. 너무 재밌었어요. 네, 너무 즐거웠어요. 너무 즐거웠고 네, 너무 즐거웠기 때문에 그렇죠. 일단 굉장히 반응이 너무 좋은데요. 뜨거운 반응. 지금 오늘 레전드 알노 유저님들 오늘 24일 온도 거의 뭐 최고 온도라는데 지금 네, 맞아요. 열기에 더해져서 더 덥습니다. 너무 더워서 지금 정신을 차릴 수가 없어요. 정말 훌륭했습니다. 네, 아무튼 네. 뜨거운 관심과 성원에 감사드리면서 오늘 방송은 여기서 마치도록 하겠습니다. 참여해주시고 친선전 받아들이지는 못했지만 어쨌든 친선전 신청까지 해주신 모든 분들께 감사의 인사를 드리면서 방송은 여기까지 하겠습니다. 저는 김물산이었고요. 저는 우봉구였습니다. 다음에 봐요. 안녕.